హలో ఫ్రెండ్స్, వెల్కమ్ టు ప్రాపర్టీ రెంటల్స్ అండ్ లీజ్ యూట్యూబ్ ఛానల్. ఇప్పుడు చూస్తున్న ప్రాపర్టీ కమర్షియల్ ప్రాపర్టీ అండి. 4 BHK యాక్చువల్లీ. ఇందులో ఆల్రెడీ అదర్ ఆఫీసెస్కి ఇచ్చేశారు. ఇది చార్టెడ్ అకౌంటెంట్ అండ్ ఇది కామన్గా వాడుకునే రిసెప్షనిస్ట్. ఇప్పుడు అవైలబుల్ ఉన్న ఈ రైట్ సైడ్లో ఉన్న క్యాబిన్స్ అండి. క్యాబిన్ ఇలా ఉంటుంది. క్యాబిన్ ఆర్ వర్క్ స్టేషన్ ఇలా ఈ 4 ఉన్నాయండి. ప్లస్ ఎండి రూమ్, ఇంటర్నెట్, పవర్ అన్నీ సపరేట్గా ఉంటాయండి. ఇది డిస్కషన్ రూమ్. సో అదర్ డీటెయిల్స్ డిస్క్రిప్షన్లో ఇస్తానండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ప్రాపర్టీ రెంటల్స్ అండ్ లీజ్ యూట్యూబ్ ఛానల్.